แพงปานดวงตาดวงใจ เจ้าว่าเห็นพ่อแม่บางคนนี่ เมือบ้านแต่ละเทื่อเนี่ย พาพระพาเณรเข้าไปเยี่ยม บางเทื่อมีโอกาส ไปเยี่ยมโยมป้า โยมป้าจัน ส่วนยายน่ะก็เป็นเสียซะข้างหนึ่ง ย่างบ่ได้ แขนก็ใช้ได้ข้างเดียว บัดนี้มีหลานผู้หนึ่งเกิดขึ้นมา พ่อก็หนีซะ หนีจาก ให้แม่เป็นผู้เบิ่งลูก นี่พ่อบางคนมันก็เป็นแนวนั้น พอหนีไปแล้วนะ ลูกแรกๆ มันก็สมบูรณ์แน่อยู่ พอมันไข้ขึ้นมาแล้ว จะมันเป็นแนวใดบัดนี้ ก็เลยเป็นเหตุให้สุขภาพร่างกายน่ะใช้งานบ่ได้เลย เดี๋ยวนี้ 10 กว่าปี เกือบ 20 ปีแล้ว ยังนอนอยู่ตลอด ส่วนยายก็ลุกบ่ได้ มีแต่ลุกนั่งได้ แล้วก็ช่วงลาวมีเหื่อมีแฮงแหน่จักหน่อย ก็อยู่กับหลาน เวลาสิเอาเช็ดนั่นเช็ดนี่ให้หลานกับมือเดียวน่ะแก่กัน ไปเบิ่งแล้วเป็นตาเบิ่ง ตาเบิ่ง แต่ว่าแม่ก็ โอ้ย เอาใจใส่ว่าซั่นเถาะ พี่ๆ น้องๆ ก็คือกัน ให้ความเมตตา ให้ความเอ็นดู สงสาร เพราะตั้งแต่เกิดมาบ่ทันได้ย่างจักเทื่อ เดี๋ยวนี้ยังนอนอยู่ คันเฮาไปนี่หัวอัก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  เบิ่งโทรทัศน์หัวอยู่อากอาก อันนี้ไปเบิ่งแล้วก็เป็นสิ่งที่น่าคิด อันนี้พ่อแม่เพิ่นสร้างให้เฮาบ่ได้ตัวนี้ แต่พ่อแม่เพิ่นให้เฮาสามารถที่ให้เฮานี่มาเกิดได้ แต่ว่าบุญกรรมนำแต่งนั้น พ่อแม่บ่สามารถที่ป้องกันลูกบ่ให้เป็นจั่งซั้นได้ ถึงว่าสิเป็นจั่งใดจั่งใดก็ตาม ว่าซั่นเถาะ พ่อแม่นี่ยอมรับเบิดทุกสภาพของลูก ลูกสิเกิดมาเป็นหญิงก็ตาม เป็นชายก็ตาม เป็นผู้งามก็ตาม เป็นผู้ขี้ร้ายก็ตาม พิการก็ตาม บ่พิการก็ตาม พ่อแม่นี่สิเบิ่งสิแยงตลอด อันนี้ความจริงมันเป็นจั่งซั้น เพราะฉะนั้นน่ะ กรรมของคนเฮานี่จั่งเฮ็ดให้เป็นไปต่างๆ กัน บ่แม่นพ่อสร้างให้ บ่แม่นแม่สร้างให้ คือบางคนไปจ่มให้แต่พ่อแต่แม่ ว่าพ่อแม่นี่พาทุกข์พายาก เกิดขึ้นมาแล้วอิหยังก็บ่มี ได้ค้ากำปั้นเอาอิหยังต่างๆ นี่ ลูกบางคนมันจ่ม ความจริงเพิ่นให้นอนอยู่ในท้อง 7 เดือน 8 เดือน 9 เดือนเนี่ย มันก็ดีพอตายแล้ว ที่เพิ่นให้นอนน่ะ เพิ่นบ่กินยาแท้งออก เพิ่นบ่ไปรีดออก มันก็บุญพอตายแล้วว่าซั่นเถาะ ออกมาแล้วเพิ่นก็ประคบประหงมจนใหญ่ขึ้นมานั่น ส่ำพ่อแม่เพิ่นเสียขี้เสียเยี่ยวให้ส่ำนี่ก็เหลือกินเหลืออันนั้นแล้ว คุณบุญคุณของพ่อของแม่ว่าซั่นเนาะ แต่ลูกบางคนมันไปด่าพ่อด่าแม่อีก เจ้าละพาข้อยทุกข์ข้อยยาก เกิดขึ้นมาแล้วบ่มีหยังนำเพิ่น เงินก็บ่มี สมบัติอิหยังก็บ่มี เฮ็ดให้ข้อยทุกข์ข้อยยาก มันเป็นนำซุเจ้านี่ล่ะ บ่สร้างไว้อิหยังต่างๆ มันก็เว้าจั่งซี้ก็เว้า ลูกบางคนมันขี้โหดสามาน อันนี้เป็นสิ่งที่น่าคิด พ่อแม่เพิ่นโลดแพงปานดวงตาดวงใจว่าซั่นเถาะ เพราะว่าเพิ่นบ่มีอำนาจใดๆ สิไปเฮ็ดให้ลูกมันเป็นไปจั่งซั้นได้ มันกรรมของไผของมัน ลูกก็สร้างมาเพราะลูก พ่อแม่ก็สร้างมาเพราะพ่อเพราะแม่ เพราะฉะนั้นลูกผู้ใดนี่บ่เชิดชูคุณของพ่อของแม่เนี่ย เว้าง่ายๆ ซะ คันบ่เชิดชูคุณของพ่อของแม่นี่ก็ถือว่าพ่อแม่เฮานั้นบุญน้อยอีหลี ตาลุตนเพิ่น เว้าง่ายๆ ว่าเป็นตาลุตนเพิ่น ไปเบิ่งนี่ ที่ไปคู่มื้อคู่มื้อนี่ก็บ่แม่นไปซื่อๆ เด้ ไปเบิ่งว่าซั่นเถาะ สังเกตเบิ่งชาวโลก นอกจากสิใช้พิจารณาตามหลักที่พุทธเจ้าตรัสไว้แล้ว ก็ไปเบิ่งความจริงของโลกมันเป็นจั่งใด ความจริงของชาวโลกมันเป็นจั่งใด ลางเทื่อพ่อก็ดีแม่ก็ดี ขายข้าวปุ้น บางคนก็ขายน้ำหวาน บางคนก็ขายหั้นขายนี่ เบิดมื้อเบิดเว็น ลงทุนก็บ่แม่นน้อย บางเทื่อนี่ขายตากแดด เหื่อย้อยเหื่อยังว่าซั่นเถาะ ได้กำไรเทื่อละบาท 2 บาท 3 บาท 4 บาท เก็บหอมรอมริบเอาไว้เบิด มันเป็นสิ่งที่น่าคิด น่าคิด จั่งว่าไปแต่ละเทื่อไปเบิ่งในตลาดร้านลี ไปหั้นไปนี่ ไปเบิ่งว่าซั่นเถาะ ลางเทื่อพ่อแม่นี่ซุกล้อ กว่าสิซุกได้นี่ ซุกล้อบางคันนี่มันพิลึกอีหลี เขาเจ้าบรรทุกของว่าซั่นเถาะ ซุกไปตามถนนหนทาง บางเทื่อก็ได้ขายแหน่ บ่ได้ขายแหน่ เบิ่งแล้วก็ดี แต่ว่าเห็นพวกผู้เฒ่าผู้หยังนี่ไปขายสิ่งขายของ ก็มีแต่บอกผู้เอก ซื้อแหน่ ซื้อแหน่ ซื้อแหน่โลด แซ่บบ่แซ่บก็ซ่างมัน ซื้อโลด กว่าสิออมได้ว่าซั่นเถาะ พ่อแม่บางคนนี่ก็ไปขายหั้นขายนี่ เบิ่งแล้วนี่ ไปจอดรถเบิ่งว่าซั่นเถาะ จอดรถนี่ให้พ่อออกไปหาเลาะซื้อหั้นซื้อนี่นี่ นั่งเบิ่งอยู่ในรถ ลางเทื่อโดนๆ ก็บ่มีผู้ซื้อให้เทื่อหนึ่ง ก็นั่งอยู่หั้น ลางเทื่อก็ซุกล้อไป กว่าสิกุ้มมื้อกุ้มเว็น กว่าสิได้เงินมาบาทสองบาท โอ้ย ว่า คันลูกผู้ใดผลาญเงินพ่อเงินแม่ ผลาญพ่อผลาญแม่นี่ จั่งว่ามันบาปพิลึกพิโลหลาย ใช้เงินนี่บ่ได้คิดเบิ่งคำนึงถึงว่า ก่อนสิได้มาบาทหนึ่ง 2 บาท 5 บาท 10 บาท อันพ่อกับแม่หานั่น โอ้ย จั่งว่าไปเบิ่งแล้ว โอ้ พิลึกพิโลอีหลีเด้ มันเป็นสิ่งที่น่าคิด จั่งว่าลูกๆ ทุกคนเนี่ย คันว่าพ่อเพิ่นทุกข์เพิ่นยากถึงขนาดนั้น ลำบากถึงขนาดนั้น แต่เพิ่นก็สู้ เบิ่งความอยู่ความกินของพ่อของแม่นี่ กินยากยากเด้ เงินบาทหนึ่งสิซื้อสิ่งซื้อของมากินอย่างอร็ดอร่อยนี่ยาก แต่ว่าลูกบางคนได้เงินแล้วนี่ ไปซื้อเหล้าซื้อยามาสูบ ไปซื้อเหล้าซื้อเบียร์มากิน บ่ได้คำนึงถึงว่าเพิ่นยากส่ำใด กว่าสิได้มาแต่ละบาทสองบาท ขูดหัวเลาเกาหัวหญ้า อย่างเขาเจ้าเฮ็ดไฮ่เฮ็ดนามื้อนี้ ผมก็ไปนั่งเบิ่งเขาเจ้าแม่ออกดำนา พ่อออกดำนา เจ็ดคน แปดคน 9 10 กับเด็กน้อย มื้อนี้ไปปั่นน้ำแข็ง เฮ็ดน้ำแข็งให้เขาเจ้าซิมเบิ่ง เอาซิมเบิ่งเด้อว่าซั่น ไปเบิ่งว่าซั่นเถาะ เขาเจ้าเฮ็ดไฮ่เฮ็ดนา คันฟ้าฝนตกลงมาถูกต้องตามฤดูกาลก็ไคแน่ อันขี่รถไปรถมานี่สังเกตว่าซั่นเถาะไป บางบ่อนนี่ข้าวมันสิบ่เป็นข้าวหรอก ไฮ่บักใหญ่ว่าซั่นเถาะ ลงทุนเทิงไถเทิงคาดเทิงอิหยังต่างๆ นี่ เบิ่งแล้วมันบ่กุ้ม บัดนี้ลองคิดเบิ่งว่ามันสิลำบากส่ำใด บางบ่อนก็แห้งๆ บ่มีน้ำมีใน ชีวิตนี่ต้องรอธรรมชาติ ความเป็นอยู่ต้องรอธรรมชาติ คันธรรมชาติบ่เป็นไปตามที่ความคิดไว้ ลำบากบ่แม่นน้อย ทั้งเรื่องการอยู่การกินว่าซั่นเถาะ สิหามาได้แต่ละอย่างว่าซั่นเถาะ กว่าสิได้มาเป็นอาหารหวานคาวให้ลูกให้เต้าได้กิน คันวกมาหาทางวัดเฮาก็กว่าสิได้แบ่งว่าซั่นเถาะ แบ่งอาหารหวานคาวอิหยังต่างๆ นั่น ได้มาด้วยความยากความลำบากนั่น แบ่งเอามาถวายครูบาอาจารย์พระสงฆ์สามเณรทางวัดนำ เบิ่งแล้วบ่แม่นเรื่องง่ายปานใด คันจิตใจบ่มีศรัทธาปสาทะในคุณของพระรัตนตรัยอีหลี เขาเจ้าก็เฮ็ดบ่ได้ แต่ว่าอาศัยน้ำจิตน้ำใจของพ่อของแม่ ที่ฮักลูกฮักเต้าอีหลี เบิ่งแล้ว โอ้ย จั่งมันเป็นตาเบิ่ง ไปแต่ละเทื่อละเทื่อนี่ต้องได้ ว่าซั่นเถาะ ไปเบิ่งสัจธรรมของโลกมันเป็นจั่งใด อันนี้ปรารภปันบอกเฮาทั้งหลายฟัง เพราะว่าพ่อแม่นั่นเพิ่นปรารถนาอีหลี อยากเห็นความเจริญของลูกทั้งด้านร่างกายและจิตใจ ส่วนลูกเกิดขึ้นมาแล้วสิเป็นจั่งใดจั่งใด พ่อแม่ก็ยอมรับเบิดทุกสภาพคือกล่าวมานี้ ฮักปานดวงตาแพงปานดวงใจ จะว่าลูกผู้ใดว่าซั่นเถาะ คันเฮ็ดให้พ่อแม่ได้ปลื้มอกปลื้มใจ